ดีค่ะ พี่น้องคะ พามาดูบัตรเก้าชั้นนะคะ พี่น้องคะ อันนี้คือบัตรเก้าชั้นทำจากต้นกล้วยเด้อค่ะ พี่น้องคะ ใช้แค่ต้นกล้วยกับไม้ลูกชิ้นเท่านั้นเด้อค่ะ อันนี้จะไปใช้ในพิธีบวงสรวงนะคะ พี่น้องคะ บัตรเก้าชั้นอัญเชิญเทวดานะคะ อันนี้ให้พ่อปู่เด้อเป็นคนเฮ็ดนี่พี่น้อง พัชชาก็เฮ็ดบ่เป็นนะคะนี่ เฮ็ดบ่เป็นคือกันค่ะ แต่ว่ากาบกล้วยนี่เพิ่นจะเหี่ยวไวเด้พี่น้อง เพื่อฮอดมื้ออื่นเนี่ยเราต้องได้เอาแล็บห่อไว้นะคะ เพราะว่าช่วงนี้เป็นหน้าหนาวเลยลม พอลมมาแล้วเหี่ยวแล้วก็ดำเด้อค่ะพี่น้องคะ เพราะว่าพัชชาบ่ได้แช่สารฟอกขาวนะคะ ปกติถ้าอยากให้มันขาวนี่ต้องแช่สารฟอกขาวค่ะพี่น้องคะ หรือว่าผงฟอกขาวนั่นเองนะคะ แต่บ่ได้แช่ค่ะ แต่ถ้ามันถืกลมถืกหยังจักหน่อยมันก็สิแล่สิดำ ฉะนั้นเราต้องใช้แล็บพันอาหารนะจ๊ะ พันไว้บ่ให้อากาศเข้าเด้อค่ะพี่น้อง เอามาให้เบิ่งให้ชมพี่น้องจ๋า บ่มีคลิปลงเนาะค่ะ ทางนี้ก็ห่อโฟม หันหน้ามาหน่อยวิเชียร หน้าใครลึงๆ